สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเฉลยแชนแนล มื้อนี้มาตรวจสภาพรถอยู่บ้านฟากเลย ตลอ ฟากเลย พี่น้องเอ๋ย ถนนเลยนาด้วง ตรงข้ามข้าวเปียกลานไส้ หาง่ายง่าย เจ้าของเป็นคนไทเลย เพราะว่าโคตรเชื่อรากเหง้าศักราชเป็นคนไทเลย พี่น้องเอ๋ย คุณกิ่งทองอาจแก้ว ฟังแต่นามสกุลโลด พ่อเพิ่นเป็นคนกกม่วงสี แต่ว่าเพิ่นไปมีครอบครัวอยู่บ้านเปีย บัดนี้มาเปิด ตลอ มีทั้งหมดสามสาขา สาขาแรกนี่นาด้วงเซอร์วิส สาขาที่สองบ้านฟากเลยเนี่ย บ้านฟากเลยนี่นะ สาขาที่สามกำลังหาสถานที่ กำลังจะเปิดเร็วๆ นี้ โอ้ย ผู้ใดก็ใช้บริการเพิ่นดีเก่ง เพราะว่าเพิ่นบริการดี พี่น้องก็เลยสิเปิดสามสาขานี่นะ มุมนี้ข้างในสิเป็นมุมการตรวจสภาพรถพี่น้องนี่นะ เพิ่นก็มีอุปกรณ์อะไรทำไมทันสมัยดีเก่งก็ ข้อยเห็นเขาเจ้ามาตรวจ เพิ่นล้อกันหมุนรวยรวยรวยอยู่นี่ โอ้ย มาเฮ็ดดีเก่งแท้วะเนาะ โอ้ แล้วก็มีเคียงคอมพิวเตอร์อะไรทำไมเบิ่งเรียบร้อย อุปกรณ์ทันสมัยดีคักนี่นะ โอ้ สุดยอด สุดยอดเด้อ ที่ ตลอ บ้านฟากเลย อย่าลืมมาใช้บริการนะพี่น้องนะ นี่อัตราค่าบริการก็ไม่แพง คันละ 200 ถึง 300 มันก็จะมีเรทราคาของมันอยู่นะพี่น้องเอ๋ย นี่นะ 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 เวลาเปิดบริการก็ตามนี้เด้อ พี่น้อง รถยนต์นี้ตั้งแต่ 7 ปีขึ้นไปเด้อ ถ้าครบ 7 ปีปุ๊บ ต้องตรวจสภาพรถ คันมอเตอร์ไซค์นี่ 5 ปีขึ้นไปปุ๊บ ตรวจสภาพรถพี่น้องเอ๋ย นี่นะ มาตรวจที่ ตลอ บ้านฟากเลยนี่ บริการครบวงจร เพราะว่านอกจากจะตรวจสภาพรถ เพิ่นยังรับต่อภาษี ปกติไปต่อขนส่งผู้นี้ สมัยซุมื้อนี้เขาบ่มีเวลาเนาะ ฝากเพิ่นไปต่อให้ รับทำ พรบ พร้อมประกันภัยชั้น 1 ชั้น 2 บวก 3 บวก 3 พี่น้องเอ๋ย แล้วก็รับทำโอนย้ายอะไรให้หมดพี่น้อง ย้ายไปทางย้ายเข้าย้ายออกเก็บให้ แล้วก็รับโอน รับโอนพร้อมนี่นะ สิโอนแบบมรดกตกทอด โอนให้ลูกให้เต้าหลานเหลนหล่อน หรือว่าจะแบบโอนแบบซื้อขาย เพิ่นจัดการให้เบิด บริการดีเก่งก็ยังครบวงจร รวดเร็วทันใจ นั่งบ่หันทันได้เสียคนจำเป็น คนบ่หันอุ่นซ้ำ แล้วๆ ก็ยังว่า มองนั่งรอตากแอร์เย็นใจ เสียเขาสิหาเข้าไปเบิ่งข้างใน เดี๋ยวก็ที่จุดพัก ที่พักผู้ใช้บริการ ระหว่างที่ตรวจสภาพรถ เราก็มานั่งรอตากแอร์เย็นเสียเสีย ว้าย ทางอยู่ข้างนอกก็ปานว่าคนละขั้วโลก เข้ามาข้างในสบายดีเก่งพี่น้องนี่นะ นั่งรอเคลียร์มือถือเล่นชิวๆ บ่หันโดน แป๊บเดียวก็แล้ว สุดยอด อยากตรวจสภาพรถมาเด้อ ตลอ บ้านฟากเลย ถนนเลยนาด้วง ตรงข้ามข้าวเปียกลานไส้ พี่น้องเอ๋ย พี่น้องเพิ่นกำลังตรวจมอเตอร์ไซค์อยู่ ตรวจสภาพรถมอเตอร์ไซค์ 60 บาท ถือคืออย่างนี้ ถ้ามอเตอร์ไซค์ 5 ปีขึ้นไปต้องได้ตรวจนะพี่น้อง ครบ 5 ปีได้ตรวจเลย ถ้ารถยนต์นี่ 7 ปีขึ้นไป ครบ 7 ปีได้ตรวจเลย พี่น้องเอ๋ย ถ้าจะตรวจสภาพรถตอนไหนให้คิดถึง ตลอ ฟากเลย ฮันแนว ของคนไทเลยเด้นะ อย่าลืมเด้อพี่น้องเด้อ ถ้าสิตรวจสภาพรถให้คิดถึงสถานตรวจสภาพรถบ้านฟากเลย บริการแบบครบวงจร ไทเลยบ้านเฮา คุณกิ่งทองอาจแก้ว ฟังแต่นามสกุลโลด อาจแก้ว โคตรเหง้าศักราช เป็นคนจังหวัดเลยพี่น้องเอ๋ย เปิดบริการตามนี้นะครับผม อย่าลืมมาใช้บริการ เสียงอึ่งเฉลยแชนแนล ฝากกดไลค์ กดซับสไครบ์ กดแชร์นั่นเด้อ สวัสดีครับ สวัสดีครับ